హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి సామ్సంగ్లో 190 లీటర్ బ్లాక్ కలర్ ఫ్రిడ్జ్. అంటే మరీ ఒక 7 years 8 years అట్లా ఉంటుంది ఈ మోడల్. దీని ప్రాబ్లం అంటే డోర్ వచ్చి ప్రాపర్గా క్లోజ్ అవ్వట్లేదు. అంటే మనం అట్లా తోస్తే చాలా గ్యాప్ వస్తుందన్నమాట, మధ్యలో పోయి ఆగిపోతుంది. ఒక రవ్వకే 4 ఇంచు గ్యాప్ వస్తుంది. అది ఏం కారణం ఉంటుంది అనుకుంటే, కింద ఆ క్లాంప్ రొటేట్ అవుతుంది కదా, ఆ క్లాంప్ కాడ లోపల చిన్న బుష్ లాగా వస్తుంది రౌండ్గా. అది ఒకవేళ ఇరిగిపోయి ఉండాలా, లేదంటే ఆ ప్లాస్టిక్ పీస్ లాగా పొడవుగా కింద బార్డర్ లాగా వస్తుంది కదా బాటము, ఆడ ఏమైనా బ్రేక్ అయ్యి హోలు ఎక్కువ సైజు పెరిగిపోయినా ఆ విధంగా కింద డోర్ అయితే ఊగుతుంది. అలా ఊగిందంటే మనకైతే డోర్ క్లోజ్ అవుతుంది అనమాట. దాన్ని మనం ఇప్పి చూస్తే మనకు ఒక విషయం అర్థమవుతుంది. ఈ మోడల్ అయితే పైన రాడు మనం లోపలికి ప్రెస్ చేస్తే డోర్ అయితే బయట వచ్చేస్తుంది. లోపల స్ప్రింగ్ యాక్షన్, చిన్న స్ప్రింగ్ ఉంటుంది, ఆ విధంగా ప్రెస్ అవుతుంది, ఆ హోల్లో లాక్ అయిపోతుంది అనమాట. లోపల స్ప్రింగ్ ఉంటుంది, ఆ స్ప్రింగ్ కూడా తనిగా మనం తీసేయవచ్చు. రాడు ఆ స్ప్రింగ్ కింద వచ్చి ఆ ప్లాస్టిక్ పీసుల మధ్యలో అంటే ఐరన్లో చిన్న రింగ్ లాగా పైన ఉంటుంది, అది మొత్తం ఇరిగిపోయి ఉన్నది. ఇప్పుడు మనం దీన్ని వచ్చి దాంట్లో సీటింగ్ చేసి రొటేట్ అవ్వాలనుకుంటే మనం ఈ విధంగా ఒక క్లాంప్ ఒకటి రెడీ చేసుకోవాలా. 3 ఇంచ్ క్లాంపు, మామూలుగా ఎల్ క్లాంప్ వస్తుంది. దాంట్లో మామూలుగా మధ్యలో హోల్స్ వస్తుంది. ఈ లాస్ట్ హోల్ వరకు మనం వేసుకోవాల్సి వస్తుంది. అది ఏ సైజ్ వేసుకోవాలనుకుంటే కరెక్ట్గా రాడు మనకు వచ్చి 8 mm అనుకుంటే ఒక 9 mm ఆ సైజు వచ్చి కరెక్ట్గా ఉండాలన్నమాట. ఎక్కువ ప్లే కూడా ఉండకూడదు. ప్లే ఎక్కువ ఉండింది అనుకుంటే ఆ డోర్ వచ్చి మళ్ళీ ఊగుతూ ఉంటుంది. అది దాన్ని ఊగడం వల్ల ఏమవుతుందంటే, మనం ఇక్కడ పక్కన వేసే 3 స్క్రూలు వచ్చి లూజ్ అయ్యి ఇరిగి మళ్ళీ వచ్చేస్తుంది అనమాట. కరెక్ట్గా సైజుగా ఉండాలా. ఇది చాలా రోజుల ముందు మనం చేసి పెట్టిన క్లాంప్ ఇది. ఇప్పుడు యూస్ అవుతుంది దీనికి. ఇది మనం వచ్చి ఫస్ట్ మెజర్మెంట్ ఎత్తుకోవాలా, ఆ డోర్కి ఎగ్జాక్ట్గా సరిపోయే ప్లేస్ ఎక్కడ అనేసి. మన ఇష్టానికి గ్యారంటీ పెట్టి మనం స్క్రూ వేసేస్తే డోర్ వచ్చి ముందుకనే వెళ్తుంది, లేదు పూర్తిగా క్లోజ్ అవ్వకుండా తగలడం అదన్నీ జరుగుతుంది అనమాట. అది ఎగ్జాక్ట్ మనకు ప్లేస్ తెలియాలి అనుకుంటే దీంట్లో ఆ రాడ్లో కూర్చోబెట్టేసి డోర్లోనే ఈ డోర్ దానిపైన పెడితే మనకు వచ్చి కరెక్ట్గా తెలిసిపోతుంది. ఈ లెంత్ ఈ డిస్టెన్స్లో మనకు ఉండాలనేసి దాన్ని మనం ఒక మార్కర్తో మనం కింద నుంచి మార్క్ చేసుకోవాలన్నమాట. కానీ ఫ్రిడ్జ్ అయితే లైట్గా సైడ్ వాల్చుకొని చేయొచ్చు, కానీ రన్నింగ్లో ఉంది, అందువల్ల దేనికి వాల్చడం అనేసి మనం అట్ట చేస్తాం. ఆ డోర్ వచ్చి స్ట్రైట్గా చూసుకోవాలా, పర్ఫెక్ట్గా ఉందా అనేసి. లోపలికి వెళ్ళిపోకూడదు, బయటికి వచ్చేయకూడదు, ఈక్వల్గా ఉండాలన్నమాట బాడీకి. అలా ఉంటేనే మనకు అయితే డోర్ వచ్చి ఈజీగా రొటేట్ అవుతుంది. బాగా మ్యాగ్నెట్ అనేది ఆ బీడింగ్ పట్టుకుంటుంది బాగా. కరెక్ట్గా పెట్టిన తర్వాత మనం ఈ విధంగా మార్క్ చేసుకోవాలా. 2 లేదా 3 పక్కల చేసుకునే ఇబ్బందిలే చేసుకునేసి మనం డోర్ తీసేసి పెట్టుకునేసి ఆ స్క్రూలు అనేది వేసేయాలా. దీనికి వచ్చి మనం స్క్రూలు వచ్చి మామూలుగా స్టార్ స్క్రూ వేసేయచ్చు. ఆ స్క్రూ అనేది కొంచెం లావుగా ఉంటే బాగుంటుంది, మరీ సన్నగా ఉంటే అది కొంచెం అంటే త్వరగా వదిలేస్తుంది అనమాట, లూజ్ వచ్చేస్తుంది. అది కాకుండా మనం డైరెక్ట్గా ప్రెస్ చేసి వేయకూడదు. ప్లాస్టిక్ అనేది అంటే రౌండ్గా థ్రెడ్ లాగా హోల్ పడి లోపల పోతే బాగా టైట్ పడుతుంది అనమాట. అందువల్ల లైట్గా వచ్చి హీట్ చేసుకోవాలి. స్క్రూ మొత్తం హీట్ చేసినామంటే పుస్తకం లోపల దిగేస్తుంది. అలా చేయకూడదు. ఆ లోపల వరకు అంటే ఫస్ట్ స్టార్టింగ్ థ్రెడ్ వస్తుంది కదా, అది వరకు హీట్ చేసుకుంటే చాలా టైట్గా ఎక్కుతుంది. ఫస్ట్ స్క్రూ కొంచెం ఎక్కువ హీట్ చేస్తున్నారు, అందువల్ల లోపల దిగేసింది. రెండో స్క్రూ వచ్చి స్టార్టింగ్ థ్రెడ్ వరకు మనం హీట్ చేసి కొంచెం టైట్గా తిప్పి ఎక్కిస్తేనే ఆ ప్లాస్టిక్ మెల్ట్ అవుతుంది. ఈ స్క్రూని బాగా గట్టిగా పట్టుకునేస్తుంది అనమాట. అప్పుడు మనకు లూజ్ అనేది రానే రాదు. క్లాంపు మన డోర్ ఎంత షేక్ చేసినా, ఒకవేళ షేక్ అయినా లోడ్ పెట్టినా ఎక్కడ వచ్చి దానికైతే మనకు స్ట్రెయిన్ పడదు. ఆ విధంగా టైట్ అవ్వాలా. అంటే 2 స్క్రూ వేస్తున్నాము, సీటింగ్ పెట్టేసి మనకు కరెక్ట్గా సరిపోతుంది అని అనిపిస్తుందంటే మళ్ళీ మధ్యలో ఆ స్క్రూ కూడా మనం వేసేయచ్చు. ఒకవేళ మనం 3 స్క్రూ వేసేసి ఒక రవ్వ తగులుతుంది అంటే లోపల బాడీ లోపల రాసుకొని పోతుంది అనుకుంటే మళ్ళీ క్లాంపు ఒక రవ్వ ముందు అంటే సైడ్కి అటా జరపాలంటే జరపలేమన్నమాట. అందువల్ల
2 స్క్రూ వేస్తున్నాము, సీటింగ్ పెట్టి చూస్తున్నాము, పర్ఫెక్ట్గా వచ్చింది. ఓకే అంటే ఇప్పుడు మళ్ళీ ఇప్పేసి మధ్యలో స్క్రూ ఒకటి వేసేస్తే అంటే డోర్ వర్క్ అయితే కంప్లీట్ అయిపోతుంది. దాని తర్వాత బిగిచ్చేసి పైన రాడు సాఫ్ట్ వస్తుంది కదా, మనం దాన్ని వేసేస్తే వర్క్ ఓవర్ అయిపోతుంది. ఒకరోజు ప్లాస్టిక్ పీసు అంటే నలిగినట్టు ఇరిగిపోయి ఉండింది కదా, దానికి ఆ పేస్టు పెట్టేస్తున్నాం, మెటల్ పేస్టు. అంటే దీనికి మించి కొంచెం అటు ఇరిగి కింద పౌడర్ రాలిపోకుండా ఉంటుంది అనమాట. ఆ క్లాంప్ కొంచెం సిలిం పట్టకుండా ఉండేదానికి పెయింట్ కింద రాడు ఉంది కదా, కింద మనకు ఆ క్లాంప్ అంటే డోర్కి నిలబడే క్లాంప్ కూడా ఒకరోజు తుప్పట్టింది లైట్గా, దానికి కూడా ఒకరోజు క్లీన్ చేసేసి రెస్ట్ ఉంటే తీసేసి ఒకరోజు ఆడ కూడా పెయింట్ వేసేస్తున్నాము. అంటే మళ్ళీ ఇంకా ఎక్కువ త్వరగా సురిమి పట్టకుండా ఉండేదానికి. ఇప్పుడు కింద క్లాంప్ వర్క్ అయిపోయింది. ఇప్పుడు మనం సీటింగ్ పెట్టేసి పైన లాక్ చేయాలి. లాక్కి వచ్చి మధ్యలో హోల్ కాడ లోపల స్ప్రింగ్ వస్తుంది. స్ప్రింగ్ పైన ఈ రాడ్ ఉంటుంది చిన్నదిగా నట్లాగా, దాన్ని అట్లా ప్రెస్ చేసి లోపల తోసేస్తే జరిగి లోపల పోతూ ఉన్నప్పుడు కరెక్ట్గా హోల్ వచ్చినప్పుడు అది పైకి లేస్తుంది, అక్కడ లాక్ అయిపోతుంది అనమాట. కింద సిట్టింగ్ అయిపోయింది. పైన ఆ రాడ్ని మనం ప్రెస్ చేసుకుని లోపల అది దోపేటప్పుడు ఆ హోల్ కాడ పైకి బయటికి లేస్తుంది అనమాట ఆ రాడు. అప్పుడు వచ్చి పైన లాక్ అయిపోతుంది. లాక్ అయిపోయిందంటే ఇంకా డోర్ బయటికి రాదు. ఒకవేళ మనం పట్టి లాగినా కూడా రాదనమాట, ఇరిగి రావాల్సిందే. ఇప్పుడు మనకు డోర్ ఫ్రీగా లాక్ అవుతుంది. అటు స్పీడ్గా తోసినా కూడా కరెక్ట్గా వచ్చి పట్టుకుంటుంది అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. ఇది ఇన్ఫర్మేషన్ మీకు యూస్ఫుల్గా ఉంటుంది అనుకుంటున్నాను. నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ కొత్తగా వచ్చి వీడియో మీరు చూస్తూ ఉన్నారనుకుంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి. మన వీడియోని తెలిసిన ఫ్రెండ్స్కి షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.